మమ్మడివరం మండలం 10వ మైల్రాయ్ సెంటర్ పరిధిలో జాతీయ రహదారిపై వస్తూ అదుపు తప్పి రహదారి చెంతనే ఉన్న అంబేద్కర్ విగ్రహాన్ని వేగంగా వచ్చి ఓ కంటైనర్ వాహనం ఢీకొట్టింది. దీంతో దిమ్మతో సహా అంబేద్కర్ విగ్రహం ధ్వంసమైంది. ఆ ప్రాంతంలో వేగ నియంత్రణ కోసం ఏర్పాటు చేసిన బారికేడ్లను పట్టించుకోకుండా వేగంగా వచ్చి ఎదురుగా హైదరాబాద్ నుంచి వస్తున్న ప్రైవేట్ ట్రావెల్స్ బస్సును తప్పించే క్రమంలో ఈ ప్రమాదం సంభవించినట్లు స్థానికులు తెలిపారు. విగ్రహం ధ్వంసంపై దళిత సంఘాలు ఆగ్రహం వ్యక్తం చేస్తూ రోడ్డుపై బైఠాయించారు. దీంతో ట్రాఫిక్ జామ్ అయింది.